तो मैं अपना अपना लोगों को इसी लोग जे ओल्ड मनाली खंडिया शो है गानों शो है यस ये गानों शो स्टार्ट हुई से ये पुटी खान जे कैफे ऐसे कैफे बोला कौन माने वही वही माने लोकल जो बोला सिंगर से हिंदी गान गाए ये निकाल बोला उन्हीं से ने मनाली खंडियर पौर्विक ओल्ड मनसाव किमान धुनिया है किमान धुनिया मसाज एतिया ओल्ड मनालीर पोरा आमी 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 सालो मोनो टेम्पल एतिया आमी मॉल रोड जाम मॉल रोड वीडियो एटा एक्स्ट्रा हबो एई बिला एई बिला सब इयाते धुनिया कोई गायक बिलाके गान गाय लोकल गायक बिलाके गान गाय वाव तो हे अनुभव तो एटा एटा नलो बारु आपन लोग बाहिर पुरा देखालु ओल मनाली रातिर व्यू तो सक तो आरो बहुत बेसी ने देखाउ ए भिडियो टि ओल मनाली ए भिडियो टि याते समाप्त करिसु निश्चय भिडियो टि ভাল পাইছে আৰু মই বহুত মানে হৈ হাল্লা কৰা নাই ভিডিঅ'ত নৰ্মেলি দেখাই গৈছোঁ আপোনালোকে যাতে নৰ্মেলি কেনেকুৱা অল মানালী চাব পাৰে এই কেফেবিলাক চাওক তো ভিডিঅ'টি যদি ভাল পাইছে তেনেহ'লে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু চেনেলটিৰ লগত জড়িত হৈ থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকক বহুত বহুত ধন্যবাদ দিব বিচাৰিম কাৰণ আপোনালোকে মোৰ আগৰ দুই এটা ভিডিঅ' কলিকতাৰ দুই এটা ভিডিঅ' বহুত শ্বেয়াৰ কৰিছে তাৰ বাবে ধন্যবাদ এতিয়া বিদায় লৈছোঁ অল্ড মানালীৰ পৰা বাই বাই আঙ্গুল প্ৰাইচ কিমান হে প্ৰাইচ কিমান হে কিমান দাম কিমান হে বলিয়ে দাম কিমান হে বলিয়ে ইসকা 40 40 ৰুপে ওকে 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 ৰুকে ক্যারেট গোলাপ জামুন আছে একদম গরম কিনে গা হে আন্টি 30 কা ইয়ে কিনে কা হে 200 কম মে কিমান কইছে 200 200 বলা তুমি হাতে হে দিতে রাখো কালার কাটা বড় ধুনিয়া আছিল এটু কালার ন হয় না মানলো কালার কোন কম দাম করে মো জমা পি তো ওয়াহা পে 250 বলা ইয়া পে 200 বলা अभी थोड़ा लोग कम है